హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు హెవెల్లీ థింగ్స్. ఈరోజు రెసిపీ వచ్చేసి పప్పు టమాటా నేను ఎలా చేస్తానో చూడండి. చాలామంది పప్పులోనే టమాటా వేసేసి కుక్కర్ పెట్టేస్తారండి, కానీ నేను కొద్దిగా చిన్న చిన్న మార్పులతో చూపిస్తున్నాను. స్కిప్ చేయకుండా చివరి వరకు చూడండి. 5-6 వెల్లుల్లి రెబ్బల్ని కొద్దిగా క్రష్ చేసుకున్నానండి. ఇంగ్రీడియంట్స్ అన్నీ ఒక్కొక్కటి వేస్తూ చెప్తానండి. గిన్నె పెట్టుకొని కొద్దిగా ఆయిల్ వేసుకోవాలండి. మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయండి. అలా చేసినట్లయితే నేను ప్రతిరోజు పెట్టే వీడియోస్ అన్నీ మీ ఫోన్కు నోటిఫికేషన్ వస్తాయండి, మీరు మిస్ అవ్వకుండా చూసేయచ్చు. ముందుగా ఒక చిన్న ఉల్లిపాయని చిన్న చిన్న ముక్కల కింద కట్ చేసుకున్నానండి. వాటిని ఫ్రై చేసుకుందాం. అలాగే వెల్లుల్లిపాయలని కొద్దిగా క్రష్ చేసి పెట్టుకున్నాం కదండి, వాటిని కూడా వేసేసుకుందాం. తాలింపులో వెల్లుల్లిపాయ వేస్తామండి. ఇష్టం లేని వాళ్ళు ఇక్కడ స్కిప్ చేసుకోవచ్చు. కరివేపాకు, పచ్చిమిర్చి కూడా వేసుకొని ఫ్రై చేసుకోవాలండి. పెద్ద సైజు టమాటాలు ఒక 3 తీసుకొని చిన్న చిన్న పీసెస్ కింద కట్ చేసుకున్నానండి. అవి కూడా వేసుకొని ఫ్రై చేసుకోవాలి. 1/2 టీ స్పూన్ పసుపు వేసుకోవాలండి. 2 స్పూన్స్ కారం వేసుకోవాలండి. కొద్దిగా కొత్తిమీర కూడా వేసుకొని ఒకసారి కలిపేసుకొని స్టవ్ లో ఫ్లేమ్లో పెట్టుకొని మూత వేసేసుకోవాలండి. సరిపడా సాల్ట్ కూడా వేసుకోవాలండి. టమాటాలు వాటర్ ఎక్కువ వస్తాయండి, అలాంటప్పుడు వాటర్ వేసుకోవాల్సిన అవసరం లేదు. నేను ఇక్కడ వాటర్ వేయలేదు. ఒక్కొక్కసారి టమాటా ఉడకదు, అలాంటప్పుడు చిన్న గ్లాసుడు వాటర్ వేసుకోవచ్చండి. టమాటా అయితే మెత్తగా కుక్ అయిపోయిందండి. నేను ఒక టీ గ్లాస్ కందిపప్పుని ఉడికించుకుని రెడీగా పెట్టుకున్నానండి. ఇప్పుడు ఆ పప్పుని టమాటాల్లో వేసేసుకుందాం. పప్పు మరీ గట్టిగా ఉందంటే మనకు కావాల్సిన కన్సిస్టెన్సీకి వచ్చేంత వరకు కొద్దిగా వాటర్ వేసుకోవచ్చండి. నేను ఇక్కడ చిన్న టీ గ్లాస్ వాటర్ వేసుకుంటున్నానండి. సాల్ట్ చూసుకుని ఇప్పుడే వేసేసుకోవాలండి. ఒక 5 మినిట్స్ బాయిల్ అయిన తర్వాత మనం పోపు వేసుకోవాలండి. చివరిగా కొత్తిమీర కూడా వేసుకోవాలండి. ఈ వీడియోలో కనిపిస్తున్నట్లు ఇలా బాయిల్ అయ్యేంత వరకు ఉంచాలండి. పప్పు పక్కన పెట్టేసుకొని పోపు వేసేసుకుందామండి. పోపు ఇంగ్రీడియంట్స్ ఒకసారి చెప్తానండి. ఉల్లిపాయలు 1 స్పూన్ కట్ చేసి వేసుకోవాలండి. ఆవాలు, జీలకర్ర, పచ్చెనపప్పు, సాయిపప్పు, ఎండుమిర్చి ఒక 3, వెల్లుల్లిపాయలు ఒక 4 వేసుకోవాలండి. అలాగే ధనియాలు కొద్దిగా వేసుకున్నానండి. కరివేపాకు, కొత్తిమీర కూడా వేసుకోవాలి. చివరిగా దించేసి ముందు కొద్దిగా ఇంగువ కూడా వేసుకోవాలండి. ఆ బిట్ మిస్ అయింది. పోపు ఫ్రై అయిపోయిందండి. ఇప్పుడు పక్కన పెట్టుకుని పప్పులో వేసేసుకొని ఒకసారి కలుపుకొని మూత పెట్టేసుకోవాలండి. ఒక 5 మినిట్స్ తర్వాత సర్వింగ్ బౌల్లోకి తీసేసుకోవచ్చండి. పప్పు టమాటా రెసిపీ అయితే రెడీ అయిపోయిందండి. చాలా అంటే చాలా టేస్ట్గా ఉంటుంది. అందరూ తప్పకుండా ట్రై చేయండి. వడియాలతో పప్పు టమాటా అయితే సూపర్ కాంబినేషన్ అండి. వడియాల ప్రిపరేషన్ ప్లేలిస్ట్లో ఉందండి, కావాలనుకున్న వాళ్ళు చూడొచ్చు. ప్లేలిస్ట్లో 253 వరకు వీడియోస్ ఉన్నాయండి, తప్పకుండా ఒకసారి చూడండి. ఇదండి ఈరోజు వీడియో. మీకు నచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం ఛానల్ని అయితే ప్రతిరోజు ఒకసారి విజిట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ క్లిక్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.